ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាកូនចៅនឹងឯងបានស្ដាប់ហើយបានល្អអញ្ចឹងទៅនឹងឯងបានគ្នាជាភរិយាស្វាមីហើយគឺយើងកុំសង្ឃឹមថាប្តីយើងឲ្យល្អយើង 100% កុំសង្ឃឹមអញ្ចឹងឲ្យសោះណានឹងឯងស្វាមីក៏អញ្ចឹងកុំសង្ឃឹមល្អពីប្រពន្ធយើង 100% ហើយដល់យើងចេះតែសង្ឃឹមពេកអញ្ចឹងទៅស្រាប់តែមើលទៅឃើញប្តីគេល្អជាងប្តីខ្ញុំគេមានបុណ្យស័ក្តិគេមានឋានៈគេមានប្រាក់ថ្ងៃប្រាក់ខែច្រើនអីចឹងទៅអាហ្នឹងបើយើងគិតគូរទៅក្នុងរឿងហ្នឹងយើងមិនអាចរស់នៅរៀបរយប្រព្រឹត្តប្រតិបត្តិបំពេញតួនាទីរបស់យើងបានទេបើយើងគិតថាស្វាមីមិនអាចបំពេញបំណងយើងបានអញ្ចឹងយើងក៏មិនអាចធ្វើអីឲ្យគ្រប់គ្រាន់សងទៅគាត់បានដែរអញ្ចឹងទៅវាចាប់ផ្ដើមបង្ករឿងហើយប្តីក៏អញ្ចឹងវាមិនអាចថាឲ្យភរិយានឹងធ្វើអីឲ្យយើងស្របគ្រប់ដបោបែប 100% បានទេបើយើងបំណងអញ្ចឹងយើងមុខតែមើលទៅឃើញប្រពន្ធគេល្អជាងប្រពន្ធយើងហើយរឿងព្រៀបផ្ទឹមគ្នាឲ្យណាទៅដូចគ្នាហើយទៅតាមចំណង់ចំណូលចិត្តរបស់យើងទៀតធ្វើម៉េចអ្នកណាគេមកប្រកបចិត្តយើងបានស្របគ្រប់ទាំងអស់នោះអញ្ចឹងនៅពេលដែលយើងរៀបការនេះយើងកុំសង្ឃឹមតែរបស់ដែលយើងត្រេកអរពេញចិត្តតែម្យ៉ាងអត់បានទេរូបសម្លេងក្លិនរសផលិតភ័ក្ដិយើងស្រឡាញ់យើងពេញចិត្តការរស់នៅជួយគ្នាមើលថែគ្នាសាងក្រុមគ្រួសារមួយផ្នែកហ្នឹងឯងប៉ុន្តែអ្វីដែលជារឿងជាប់មកជាមួយមានច្រើនទៀតណាស់ជាប់មកជាមួយប្តីហ្នឹងមានច្រើនទៀតណាស់មិនមែនមានតែអ្វីដែលយើងស្រឡាញ់ពេញចិត្តទេនឹងឯងទាំងរឿងជំងឺរោគគាក៏មានរៀងខ្លួនយើងមិនមែនចង់រៀបការជាមួយមេរោគហ្នឹងឯណាប៉ុន្តែយើងបេះចេញយ៉ាងម៉េចនឹងឯងរោគវានៅមានក្នុងរូបកាយហ្នឹងអាកាលមិនតាន់ការអត់តាន់បានប្រាប់គ្នាផងមិនដឹងរោគអីខ្លះដល់តែការនៅមួយគ្នាទៅអីតិចទៅឈឺនេះតិចទៅឈឺនោះអីចឹងទៅឲ្យពេទ្យមើលទៅត្រូវពុះត្រូវវះត្រូវកាត់អីស្អីណាយណីទៅទៀតអាហ្នឹងតែរៀបការឲ្យមកទាំងអស់ចឹងណានឹងឯងជ្រាបជាធិមរណៈក៏មកបញ្ហាផ្លូវចិត្តកិលេសរៀងខ្លួនក៏មកជាមួយអញ្ចឹងគឺយើងត្រូវតែមានអំណត់អត់ធន់ទទួលទាំងអស់នឹងឯងមិនអាចបរិសេធបានទេបើបរិសេធតោះតែកុំរៀបការនឹងឯងអានឹងបើយើងមិនចង់បានអ្វីអ្វីដែលមិនល្អហ្នឹងបើថារៀបការហើយវាមិនអាចបានតែអ្វីដែលយើងពេញចិត្តទេដូច្នេះយើងត្រូវតែត្រៀមចិត្តរបស់យើងនឹងទទួលគ្រប់រឿងទាំងអស់ហើយយើងប្រព្រឹត្តធัวទៅពេលយាស្វាមីនឹងឯងដោយសេចក្តីអត់ធន់ដោយការប្រព្រឹត្តធัวមានសិលមានទានមានសមាធិបានតែតើនឹងឯងយើងមានធัวសម្រាប់ដោះស្រាយបើដូចជាយើងដឹងថាខែក្តៅហប់អីយើងត្រៀមម៉ាស៊ីនតិចអីត្រៀមទឹកក្រែងលោថាភ្លើងឆេះផ្ទះអីអីចឹងយើងត្រៀមខ្លួនយើងចឹងទៅអាហ្នឹងគឺក្នុងការដែលយើងមានភរិយាស្វាមីយើងកុំចេះតែទៀមទាអ្វីអ្វីដែលជាសេចក្តីល្អពីអ្នកដទៃមក 100% ណាអត់ទេគឺថាបាន20-30ទៅប៉ុណ្ណាប៉ុណ្ណឹងទៅប៉ុន្តែបើយើងពិតជាយល់ដល់សេចក្តីល្អយើងខំសាងឲ្យច្រើនឲ្យអ្នកដទៃវិញទៅណែសេចក្តីល្អនេះដែលស្មោះត្រង់ជាមួយយើងរហូតណ៎ណាល្អប៉ុណ្ណាក៏គង់តែបែកពីយើងប៉ុន្តែសេចក្តីល្អនេះណាបើញាតិញោមបងប្អូនគឺថាសេចក្តីល្អដែលស្មោះត្រង់នឹងយើងគឺនៅជាមួយយើងរហូតអានឹងយើងត្រូវយល់មិនមែនអ្នកដទៃទេមិនមែនអ្នកដទៃទេគឺយើងចាំថាមានតែសេចក្តីល្អទេដែលល្អជាមួយយើងរហូតពីជាតិនេះទៅបរលោករហូតជូនដំណើរយើងឡើងព្រហ្មយានទៅកាន់ព្រះនិព្វានទៀតផងសូមអនុមោទនាចម្រើនវ័យមកអត់បានរស់នៅក្នុងបច្ចុប្បន្នដោយច្រើនគឺហួងហែងអនាគតអានឹងស្ដាប់ឲ្យបានថាតែកាលណាហួងហែងអនាគតគឺយើងអត់បានរស់នៅជាសុខក្នុងបច្ចុប្បន្ននឹងទេនឹងឯងទាំងហួងហែងសេចក្តីសុខនឹងប្រាថ្នាសេចក្តីសុខនឹងរហូតដល់ទៅមិនអាចរស់នៅឲ្យជាសុខក្នុងបច្ចុប្បន្ននឹងទៅហើយមើលមានបានរស់នៅក្នុងបច្ចុប្បន្ននឹងឯណាស្រួលបួលនឹងឯងហើយដល់ទៅពេលបានមកដល់អនាគតពិចារណាមើលអត់បានរស់នៅជាសុខក្នុងបច្ចុប្បន្ននឹងទៅទៀតពីព្រោះដែលនិយាយថាយើងចូលមកដល់អនាគតនឹងដែលយើងនិយាយអនាគតនឹងដែលយើងនៅក្មេងហួងហែងអនាគតប៉ុន្តែដល់ទៅពេលយើងមកដល់អនាគតដល់វ័យចាស់ជរានេះអានឹងជាបច្ចុប្បន្នហើយត្រូវចងចាំឲ្យយល់ថាជីវិតដែលកើតឡើងរស់នៅនេះណាគណៈ
ชีวิตในการล้างรัวนั้นคือการล้างรัวนั้นขนมปัจจุบันการล้างรัวนั้นชีวิตนั้นคือจะปัจจุบันจะนึกจำชีวิตนะคือจะปัจจุบันขนมการรัวนั้นเอาแต่ชีวิตกำปองรัวนั้นคือรัวนั้นขนมปัจจุบันไหนปัจจัยเราแต่เปรย์จ้าเจริญกำปองแต่รัวนั้นขนมเวจ้าเจริญใบเตยเจี๋ยหุ่มแข็งคลุนไอ้ขนมอัดเด็ดกาลอะไรอะไรนึกบองโอนโกนจะเงียบสุดามตรอบสมบัติเมียประเลยกะไอ้ฉันเตวิ่งเตยเมื่อเมียนบานรัวนั้นขนมปัจจุบันไหนนะนั่งไอ้ไงบันเลยปีขนมเวคเมงก็มาราก็มาเร่กูอัดกึศอัดใจพระอัดกึศอนาคตเน้นปัญญาเวบงเวงดาวแต่ยังยุ่งสิ่งใดนั่งจะบ้าบางยังเคยต่ำไหลในพระพุทธริกาได้พระองค์สำแดงท้าก้าได้สกอลปัจจุบันเนี่ยนั่งไอ้จันตรีศึกษาพิจารณาในเปรย์ยังเมียนเพย์สลบการสเครียมหรือก่อเมียนกาดำใบนั่งจับจองไออย่างนั้นยังเพยยังรวดยังเห็นนี่เอากี่จับกี่จองไอ้ตะพองเตียงฉันนี่ยังเตยสำลับเนี่ยเตยสำลับสัตเตยนั่งเถอะไอ้นั่งไอ้เฉลืองได้ยังคราวคันเวเฉลืองละงงบอสัตโลกเตแต่บัดทายยังบานกาเจดังพิจารณาเมียนคลุนไอ้เฉลอปมะคือถ้ายังมันเบียดเบียนดาสัตต่างหลายเลยยังกระทายังตรการวมเนื้อให้ครอมครูซาบองโอนโกนใจไอ้นั่งต่อสู้ไม่บานเลยสิกระได้ซับจังไอ้นั่นคือปวดบ่อยซาบองโอนโกนใจประกอบจะเมียนซาไล่น่ะกอบจะเมียนซาไล่นั่งไอ้จังไอ้โปรยำกันนะแต่ประเดิมเรศาเซลบนระบบนั่นก็ทัดในขนมกุ้งนัดนั่งได้นัดนั่งการลางจังโปรดาวเปย์เมียนจะลาจอลนั่งไอ้เนื้อรู้ปีสมัยลูกปวดมาหนึ่งเวียนอาถามันเลยนั่งเตะลวนไอ้นั่งบานเตี๋ยเวทเตอเอารถจังปีเตะสมัยหนึ่งได้จังตื้อนักเฮงลวนไอ้พีคลาดสลับบานเจริญไอ้ตื้อสำลับชีวิตเกิดเธอไอ้เวทเกิดจังเกิดถ้าเมียนลวนไอ้จะเครื่องเปรียบเทียบจังไอ้ดอกเตอร์คราวมาบานศักดิ์สิทธิ์ปุถุริกาตื้อเคยพระองค์สมเด็จก็หลายนั่งอัตตานังอุปมังกัตถานั่งเมียนคลุนไอ้เชี่ยอุปมานั่งไงฉันคือถ้าสับสายกุมนิดนั่งเอาดอกบองโอนก้นใจพองได้เต้ดำได้ถ้าเมียนคลุนไอ้เชี่ยเครื่องเปรียบเทียบหายยังนั่งปุบรัดดอกเนตเตยปีโปรเรื่องกาสลังจิตเวสลังการรู้สลังจิตได้สอกนั่งยังลมเอียงมารู้แต่คลุนไอ้เธอไอเรียนเมื่อกาควักขาดระบายเยิ้งกล่อมเจ๊แต่สำลังเมื่อกาควักขาดระบายเนตเตยก็น่ะคือมนุษย์เมียนเพลก็ล้อปันแต่ดอยซาแต่งงเง็ดเพลปัญญาจัดขวักก็นะจัดขวักคืออดเมียนเพลปัญญาเมื่อมันเคยสิกระได้ละอ้อระบายเนตเตยเมื่อเคยแต่เรื่องมันละอ้อแต่มองเห็นเรื่องละอ้อเกยเมียนได้แต่เมื่อมันเคยอันนึงอ้างเห็นดาวยมนาในสิกระไดกราดกรูปสังกัดจัดน้องเปรนาเพียบของเง็ดโดยจิตวะคือเมื่อมเคยก้นเมื่อมเคยสิกระไดละอ้อบ่อเนตเตยได้เคยก้นเคยสิกระไดละอ้อเฮียอาชงอับจัดอาจริริจัดกลุ่นยังแต่ตาได้ซอกนั่งหนูยังแต่ดัดโรจัดกลุ่นไอ้เธอไอ้เมื่อเถียงไอ้ยังหยัดยมกิดเมื่อยังจังกิดปีเนตได้ยังสอบก็นั่นยังจังกิดปีเนตได้มันละอ้อตายังตรึกิดปีปีเจ็ดจะมายังได้อักระเนี่ยแต่ยังได้เกิดยังไม่ยังมีได้เกิดรวดเด้ยังมีได้เกิดเกิดปีครุ่นยังได้เชื่อมนุษย์อักระเด้นุษย์มันละอ้อเด้ยังก้มเจ็ดแต่เกิดถ้ายังละอ้อละอ้อนะเวียนเมียนจำในมันละอ้อได้ยังเตยสำลังเมื่อนะเนี่ยดนตรีได้ยังสอบก็เมียนท่าอักระต่างหอก็เมียนละอ้อได้ไม่เคยยังสอบไม่เคยยังจังรวดจังเกิดมันจังจูบหมกปั้นแต่ยังเมียนกึศรวดเช่นปีครุ่นยังอ่ะแต่ยังมันละอ้อนังพองได้หรือเต้โดยฉะนั้นเมียนแต่ยังตรตรวตราปีจารณาปีนัดครุ่นยังนั่งไอ้เคยจำนักควักคาแต่บางยังนั่งเจ็บปวดติดคาเต้นะเมียนที่อมเจ็บแต่นักคาเต้บางสมัยเนี่ยเรศังไปแล้วเนี่ยไปเรศังไปแล้วเมียนนี่เนี่ยไปเรศังกตากตั้งอัตนาเวอเวคายะกตานิอักตานิจะบางเนี่ยเอายังโยจะตกได้มาเมื่อจัดครุ่นยัง
เอาเยิ้งโยจัดตกได้เมื่อกาควักขาดบ่เยิ้งบ่เคยหายคือเยิ้งตรึกิจตรึเชียนั่นคือบานได้ทำบ่มปิ้งจากได้ละอ๋อน่ะตรังกลายควักขาดนั่นเตอร์การน่าบ่เยิ้งละอ๋อชราหายเยิ้งนั่งเมียนจากได้สันดอกเพราะปนัยอับเชียสไรเอาอย่าเพยเยิ้งนั่งเมียนจัดแต่ลมแต่เลยยั่วลำปีมันลุกในจุ่มเป็นขลุ่นเยิ้งเยิ้งก็ดังสะเพริอักระมันเงยนั่งกายตายว่าเยิ้งเมียนไปสาวลวนเยิ้งให้เยิ้งก็ยั่วท่าสะเพริมันละอ้อนั่งก็มันเม้นเนี่ยดตีเพื่อเอาขลุ่นไอ้ได้ตามเป็ดดอยบ่อระมัดในเมียนโลเพตุสะโมหะเฉียมมูลเฉียรุกุลแต่ปนนอกเยิ้งมันประกายประกันจะมุ่ยนั่งนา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 เต้เมียนออกกาช่วยนายน้อมยายตุนยั่วจะทอมมาเตียนจังเต้บ่ปุ๊บเต้มันบานเต้ก็เนื้อดาวจะได้สอกขลุ่นไอ้เต้นี่อ้ายเห็นได้ยังเตยยลอาดิสังท่านองค์พุทธศาสนาได้ยังเตยชโรในกราวมันลบในพระพุทธชโรในกราวมันลบในพระโทชโรในกราวมันลบในพระสังเห็นเนียงขยมทรงอ้อแปลกก้นนางอ้อก้นจมปูกาตุสนา